హికప్స్ ఎక్కిళ్ళు మనందరికీ సాధారణంగా వస్తూనే ఉంటాయి. అయితే ఈ ఎక్కిళ్ళు ఎందుకు వస్తాయో ఎప్పుడైనా ఆలోచించారా? రండి తెలుసుకుందాం. ఇక్కడ కనిపిస్తున్నట్లు ఊపిరితిత్తుల క్రింది భాగంలో ఉన్న ఈ భాగాన్ని డయాఫ్రామ్ అంటారు. ఇది మనం చేసే మిస్టేక్స్, అంటే అధికంగా తిన్నా లేదా ఫాస్ట్గా తిన్నా, కార్బొనేటెడ్ డ్రింక్స్ తాగినా, సడన్గా వచ్చే సంతోషం, ఒత్తిడి, ఇంకా అనేక కారణాల వల్ల ఈ డయాఫ్రామ్ అసంకల్పిత సంకోచానికి గురై లంగ్స్ వైపుకు ఒత్తిడి తెస్తుంది. సో దీనివల్ల వోకల్ కార్డ్స్ మూసుకొని అనే సౌండ్ని ప్రొడ్యూస్ చేస్తుంది. అవే ఎక్కిళ్ళు. కొన్ని సమయంలో హికప్స్ ఫ్రెనిక్ నర్వ్ ఇరిటేషన్కి గురవడం వల్ల కూడా వస్తాయి. ఎందుకంటే డయాఫ్రామ్ యొక్క కదలికలను ఇది నియంత్రిస్తుంది. వేగస్ నర్వ్ కూడా లైనక్స్కి కనెక్ట్ అయి ఉంటుంది. సాధారణంగా హికప్స్కి భయపడాల్సిన అవసరం లేదు, కానీ మరీ ఆగకుండా 48 గంటలు ఉంటే అవి అంతర్గత ఆరోగ్య సమస్యకు సంకేతం కావచ్చు. వెంటనే డాక్టర్ని సంప్రదించడం మంచిది.